강원지방기상청은 7일 오후 1시 30분을 기해 동해안과 강원 산간에 강풍주의보를 내렸습니다. 이에 앞서 오전 10시에는 동해안과 산지에 내려진 건조주의보가 건조경보로 격상됐습니다. 8일 새벽엔 최대 순간 풍속이 미시령 22.6m, 양양 18.1m, 동해 16.1m 등으로 나타나기도 했습니다. 더욱이 강풍특보가 발효 중인 강원 산지와 동해안에는 9일 오후까지 초속 18m의 강한 바람이 불 것으로 예보되면서 산림당국이 긴장하고 있습니다. 다음 한 주간에도 특별하게 비가 오는 날씨가 없기 때문에 습도도 매우 낮아져서 화재 및 산불 예방에 각별히 주의를 하셔야 되겠습니다. 지난 3일 건조주의보가 내려진 가운데 춘천과 인제, 홍천에서 산불이 잇따라 발생하면서 놀란 가슴을 쓸어내렸습니다. 이처럼 도내 곳곳에서 산불이 잇따르고 다음 주까지 건조한 날씨가 이어질 것으로 예상되면서 산림당국은 산불 대응을 강화하고 있습니다. 동해안 지역에 산불 진화 헬기 10대를 전진 배치하고 산불 진화에 즉시 투입이 가능하도록 했습니다. 대기가 매우 건조하고 산불 발생 위험이 매우 높습니다. 센터에서는 여기에 대한 만반의 준비를 갖추고 있고요. 현재 산불 재난 경보도 주위에서 경계 경보로 상향 조정됐습니다. 각 시군에서도 기상특보에 촉각을 세우고 산불 재난 방지를 위한 대응에 분주합니다. 강릉시는 산불 우려 지역에 감시 인력을 집중 배치하고 홍보 활동에 주력하고 있습니다. 진화대원과 감시원 등 250여 명을 요소에 집중 배치하고 산불 진화 차량도 읍면동에 비상 배치했습니다. 입산객 증가에 따라서 산불 감시원을 취약지역에 집중 배치해서 지금 운영하고 있으며 홍보 대책으로는 8개 읍면의 임산물 불법 채취 금지 현수막을 300개를 개첨하고 지금 하고 있습니다. 산림당국은 기상 여건 등을 감안할 때 앞으로 산불 발생 위험이 매우 높은 것으로 판단하고 있습니다. 더욱이 산불 재난 국가위기 경보 단계도 지난 7일 주위에서 경보 단계로 높아짐에 따라 산불 경계 태세에 집중하고 있습니다. 헬로티비 뉴스 신강현입니다.